तथैव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दयलं तदेव लक्ष्मीपदेङ्ग्रीगं सुराभिः शुक्लां वरदरं विष्णुं शशिवरणं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्षमनेकदन्तं भक्तारा एकदन्तमुभास्महे। नेत्राचम्यां केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, वृषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्करशराय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, नमः, पुरुषोत्तमाय नमः, दुर्गाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, कृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु दोषाचा एते उम्बारका एते शावरोधेन ब्रह्मकर्म समारभे। ओं भूः ओं भुवः ओं स्वः ओं महः जनः तपः ओं सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओं आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्फुर। ओं शुभे शोभने मङ्गले मुहूर्ते वैवस्वतमन्वन्तरे कलियुगे व्रतं पादजम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलमहाक्षेत्रस्य वायुप्रदेशे कृष्णागोदावर्योः मध्यप्रदेशे समस्ता ब्राह्मणा हरिहर गुरुचरण सन्निधौ अश्मद्वारेण शालिवाहनशके प्रभवाशिषमस्रान्ते श्री पराभवनाम संवत्सरे उत्तरायणे वसन्तऋतोः वैशाखमासे शुक्लपक्षे दशम्यां सुहितौ वासरस्तुवासरः स्थिरवासरे सायङ्कालसमये शुभनक्षत्रे शोयेश्वगणे एवं गुणविशेषण विशिष्टायाम् अस्यां सुहितौ अस्य जवानस्य गोत्रोद्भवस्य नानाविधगोत्रोद्भवस्य नानाविधगोत्रोद्भवाय आमः सह कुटुम्बस्य आमः अस्माकं मम सह కుటుంబానాం క్షేమాధేమాస్థైర్య। అందరూ కూడా మీ మనసులో ఒకసారి గోత్రము పేరు చెప్పుకునండి అమ్మ గో పూజ సమయంలో। మనసులో అనుకునండి, అస్మాకం మమ సహ కుటుంబానాం క్షేమ ధేమ ధైర్య స్థైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సర్వదేవత స్వరూపిణి గోమాత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం గ్రామాభివృద్ధ్యర్థం పట్టణాభివృద్ధ్యర్థం దేశాభివృద్ధ్యర్థం లోక కళ్యాణార్థం సకల దేవత స్వరూపిణి గోపూజ షోడశ ఉపచార పూజాయాం అహం కరిష్యే। ఓం కలశ కలశస్య బొట్టు పెట్టు। ఓం ఓం గగే జైవ జైవ గోదావరి సరస్వతే నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు స్థల ద్రవ్య ఆత్మశుద్ధ్యర్థం కలశ ఉదకం సంప్రోక్ష। ఓం ఓం గణానాన్వా గణపతిం భవామహే కవిం కవీనామోహస్రస్వామ బ్రహ్మణాం బ్రహ్మణస్పదానశృణ్వన్నోర్విశ్యేదసాదనం మహాగణపతేర్మహ సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే। శ్రీ గోమాత్రే నమః। ధ్యాయామి ధ్యానం సమర్పయామి ఆసనం సమర్పయామి శుద్ధోదక స్నానం। ఓం హిరణ్యవర్ణ అభరణీం సువర్ణదత్తస్రజ చంద్రాభిరణ్మయం లక్ష్మీం జాతవేదో మమావహ తాం మహావహ జాతవేదో లక్ష్మీమర్వగామిని యస్యామిరణ్యమింధ్యే గామశ్వం పుర్యహారः శ్వపూర్వానతపధ్యామస్తినాథ ప్రబోధినే శ్రియం దేవీముపహ్వే శ్రీర్మా దేవీరుషుదాంగాంసోస్మితాభిరణ్యప్రాకారమార్ధ్రాంజలంతే తృప్తాం దర్పయంతే పద్మేస్తాం పద్మవర్ణాంతాం గోపహ్వే శ్రియం చంద్రాం ప్రభాసాం యశసాదు నిత్యం శ్రియం లోకే దేవష్టాం ధారా తాం పద్మినే శరణోహం ప్రబుద్ధే లక్ష్మీర్మే శతాం త్వాం వృణోమి। ఆదిత్యవర్ణే తవ సోద వనస్పతిస్థ వృక్షో బిల్వः తస్య వలాని తపదానందు మాయాంతరాయాశ్చ బాహ్య లక్ష్మేః ఉపైతు మాం దేవసఖः కీర్తిశ్వనా సహ రాధోద్భూతోశ్వరాశేషన్ కీర్తివృద్ధిం దదాతు మే క్షిత్వాసామలాన్ శ్రేష్టావలక్ష్మీర్నాశయామ్యః అభూతమసమృద్ధిం చ సర్వాన్ నిర్గమే గృహాత్ విందుద్ధారాంధ్రార్శాంత్యుష్టాంగరిజనే ఈశ్వరేకం సర్వభూతాదాతాంగోపహ్వయే శ్రేయः మనసక్కామమాకోతిం వాచः సత్యమశేమహి పశూనాగం రోగమన్యశమై శ్రీశేతావిషः కర్ధవేర ప్రజాభూతామై సంభవ కర్ధవాం శ్రియం భాసే మే కులే మాతరం పద్మమాలిని ఆభసంత సిద్ధాన చిక్లీదోషమే గృహే నిజ దేవి మాతరం శ్రియం భాసే మే తయేంగః। శ్రీ గోమాత్రే నమో నమః। స్నానం సమర్పయామి దోదక స్నానం సమర్పయామి వస్త్రార్థే నూతన వస్త్రైకం సమర్పయామి గంధార్థే సుగంధం నావిధ పరివల పత్రం పుష్పం సమర్పయామి దశాంగగులవేదం సుగంధ్యం సోనోహర వయా గౌరీ సుతాయ గృహాన వదంతం ధోరసు ధూర్వ ధూర్వంతం ధూర్వతం యోస్వాన్ ధూర్వరితం దూర్వయం వయం ధూర్వావహ దివ్యధూపమాఘ్రాపయామి అవసరార్థం అవసరనైవేద్యం। అవసరార్థం కదలీఫల నైవేద్యం వేదయామి స్వాహం ప్రాణాయ స్వాహ భారాయ స్వాహ వ్యానాయ స్వాహ ఉదారాయ స్వాహ బ్రహ్మణే స్వాహ నైవేద్యం సమర్పయామి। గోమాత్రే నమః। मांगल्ये श्री नारायण नमोस्तुते। गौरी विमाशिलादितच्चत्वैकदिवसा चतुष्पदे अष्टापदे नवपदे भगोषे सहस्राक्षर परमेभ्य बन्धो महादेवी श्री गौरी काली सरस्वती स्वरूपिणी శ్రీ గోమాత్రే నమః। నీరాజనం దర్శయామి, శుద్ధ ఆచమనీయం సమర్పయామి। అందరూ నమస్కారం చేసుకుని రెండు చేతులతో వచ్చి జై బోలో గోమాతా की జై బోలో శ్రీరామ్ జై శ్రీరామ్ హర హర మహాదేవ శంభో శంకర ఓం రాజాది రాజాయ ప్రసయ్య సాహిరే నమో వయం why శ్రవణాయ కుంభే సమయ కామాం కామకామాయ వక్యో కామేశ్వర why శ్రవణో దదాతు కుబేరాయ why శ్రవణాయ మహారాజాయ నమః। ఓం తద్ బ్రహ్మ ఓం తద్వాయు ఓం తదాత్మ ఓం తత్ సత్య ఓం తత్సర్వ ఓం తత్పరో నమః। అంతఃసరద్భూతేషు గుహాయాం విశ్వమూర్తిషోత్వం యజ్ఞస్వం షట్కారస్త్వమింద్రస్త్వం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మత్వం ప్రజాపతిః త్వం తదా ఆపో జ్యోతిరసోమృతం బ్రహ్మగోర్భువస్వర ఈశానः సర్వవిద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివోం గోమాత్రే నమః। తవ పాదారవిందయోః దివ్యమంత్రపుష్పాంజలిం సమర్పయామి। యాని యాని చ పాపాని జన్మాంతరకృతాని చ ఇతి ప్రదక్షిణపూర్వక నమస్కారాన్ సమర్పయామి। యశస్వృత్యా చ నామోక్తనః పూజాక్రియాషు న్యూనం సంపూర్ణ దానసత్యం దహాశం మంత్రహీనం క్రియాయనం భక్తిహీనం గోమాత్రే నమః। షోడశోపచార పూజలేన సుప్రీతా సుప్రసన్నా వరదో భవతు। భారత్ మాతా की, గోమాతా की।